น้องป้องปายผู้ติดตามทางเพจเฟซบุ๊กเสียงอึ่งเท่าเลยแชนแนล มื้อนี้มาชวนพี่ชวนน้อง โอ้ย นั่งก่อน มาชวนพี่ชวนน้อง มาชมการแข่งขันเรือยาวประเภท 10 ฝีพาย ในวันที่ 5 เมษายน 2569 นี้ ที่ลำน้ำหนองยาวเนี่ย ทางล่างคือหนองยาวพี่น้อง แต่ว่าชื่อการแข่งขันว่าการแข่งขันเรือยาวทัพพญาครั้งที่ 1 เนื่องจากว่าหนองยาวเนี่ย ติดกันกับสนามฟุตบอลทัพพญา เจ้าของเดียวกัน เจ้าของเดียวกันเนี่ย มื้อนี้เพิ่นกำลังแข่งขันฟุตบอลกันอยู่ปะ เห็นบ่ อู้ เป็นสนามฟุตบอลระดับจังหวัดก่อนนี่นั้นนะ สนามฟุตบอลทัพพญาพี่น้อง แต่วันที่ 5 เนี่ยไม่ได้มีการแข่งขันฟุตบอลนะ จะเป็นการแข่งขันเรือยาว อุ้ย มอเตอร์ไซค์คันนี้คือเท่แท้วะ อุ้ย ขึ้นขับยังเพิ่นสิด่าบ่วะ ขอถ่ายเท่ๆ เนี่ย วันที่ 5 เด้อพี่น้องเด้อ ยับเข้ามา ตากล้องยับเข้ามา เป็นการแข่งขันเรือยาวประเภท 10 ฝีพาย บัดนี้ ชิงถ้วยของท่าน สส. เลิศศักดิ์ พัฒนชัยกุล ตอนปัจจุบันท่านดำรงตำแหน่งรองประธานสภาผู้แทนราษฎรคนที่ 2 นะ สส. จังหวัดเลยนะ เก่งก่อ รางวัลที่ 1 5,000 บาท พร้อมถ้วยรางวัล รางวัลที่ 2 3,000 บาท พร้อมถ้วยรางวัล และรางวัลที่ 3 2,000 บาท พร้อมถ้วยรางวัล ชมฟรีตลอดงาน มีหมอลำให้ดูฟรีตลอดงานด้วย คณะบ่าวเป๊กพระเอกใหม่พี่น้องเอ๋ย แล้วกามีของเล่นเด็กน้อยเด้งดึงอะไรทำไมหลายหลาย พาลูกพาเต้ามาม่วนมาซื่นกันได้ เอาลูกมานำ มันบ่แอ่วดอก ของเล่นหลายพี่น้อง บัดนี้กาแนวอยู่แนวกินเองเต็งพี่น้องเอ๋ย เพราะว่าเปิดบริการอย่างยิ่งใหญ่ หม่องจอดรถจอดลานี่กว้างขวาง ทางที่ก็ฝั่งหนึ่งเหมาะ พุ้นนะ ฝั่งพุ้นอีกฝั่งหนึ่งพุ้น ฝั่งพุ้นนะ แม่นเบิดเนี่ย ของเพิ่นเบิดเลยเนี่ย หนองยาวฟิชชิ่งปาร์คนะ ของเพิ่นเบิดเลยพี่น้อง แล้วก็ไปมาสะดวก เนื่องจากว่าอยู่ด้านหลังขนส่งเนี่ย หม่องนี้เป็นขนส่งเนี่ยพี่น้องนะ อันนี้เป็นวัดหลวงปู่ทอน เห็นเจดีย์บ่เนี่ย เจดีย์วัดหลวงปู่ทอนนะพี่น้อง เนี่ยมันก็สิมีถนนเข้ามาจากถนนเลยเชียงคานเข้ามาประมาณ 300 เมตร ก็จะเห็นหนองยาว หรือว่าสนามฟุตบอลทัพพญา ก็จะได้พบการแข่งขันเรือยาวทัพพญาครั้งที่ 1 พี่น้องเอ๋ย วันที่ 5 เมษาเด้อ ฟ้าวมาพี่น้อง มาแต่ตอนนี้ล่ะ ไปเบิ่งถ้วย เขาจะเบิ่งถ้วย เนี่ยพี่น้อง ถ้วยของท่าน สส. เลิศศักดิ์ พัฒนชัยกุล หรือว่ารองประธานสภาผู้แทนราษฎรคนที่ 2 พี่น้องเอ๋ย อู้ สส. เมืองเลย เฮาเป็นประวัติศาสตร์ก็ ตั้งแต่ตั้งจังหวัดเลย ไม่เคยมีใครได้รับตำแหน่งรองประธานเลยนะ ท่านเป็นคนแรกนะ ท่านมามอบให้เนี่ย ถ้วยเป็นถ้วยประวัติศาสตร์ ผู้ใดได้ที่หนึ่งก็สิได้จารึกเป็นประวัติศาสตร์ แต่ถ้วยของท่านรองประธานสภาเนี่ย รางวัลที่ 1 รางวัลที่ 2 และรางวัลที่ 3 มาลุ้นกันว่าใครจะได้รับรางวัลในวันที่ 5 เมษายนนี้ มาพ้อกันที่หนองยาวฟิชชิ่งปาร์ค หรือว่าสนามฟุตบอลทัพพญา กับการแข่งขันเรือยาวทัพพญาครั้งที่ 1 วันที่ 5 เมษา พ้อกันเด้อพี่น้องเด้อ สวัสดีครับ สวัสดีครับ